มีแต่ชื่อ ตัวจริงของมันยังไม่มาถึง ปัจจุบันมีไหม มีทั้งชื่อ มีทั้งเขา มีทั้งงา ทั้งหนัง เหตุฉะนั้น ธรรมทั้งหลายจึงเน้นลงมาในปัจจุบัน ถ้าไม่เน้นลงมาอย่างนั้นก็ไม่มีหนทางที่จะปฏิบัติ ปัจจุปปันนัญจะโย ธัมมัง ผู้ใดเห็นธรรมในปัจจุบัน ผู้นั้นไม่ง่อนแง่นคลอนแคลนในทางพุทธศาสนาแล จะไม่สงสัยพระพุทธศาสนาด้วย จะไม่กล่าวตู่ตนด้วย จะไม่กล่าวตู่พระพุทธศาสนาด้วย จะไม่ขี้เกียจด้วย จะไม่ลังเลด้วย จะปฏิบัติง่ายด้วย จะไม่ถือเป็นของลำบากด้วย จะไม่ถอนศรัทธาด้วย เมื่อเชื่อในปัจจุบัน จะเชื่อในปัจจุบันด้วย จะยอมพิจารณาด้วย เพราะพิจารณาสิ่งไหนก็ไม่เข้าใจว่าสิ่งนั้นอยู่ในอดีตอนาคต ถือว่าสิ่งนั้นมีในปัจจุบัน ไม่ใช่พิจารณาลมๆ แล้งๆ นั่น พิจารณาดินก็ดินก็มีอยู่ในปัจจุบัน พิจารณาน้ำ น้ำก็มีอยู่ในปัจจุบัน พิจารณาความเปื่อยเน่า ความเปื่อยเน่าก็มีอยู่ในปัจจุบัน พิจารณาศีล ศีลก็มีอยู่ในปัจจุบัน พิจารณาสมาธิ สมาธิก็มีอยู่ในปัจจุบัน มีอยู่กับที่ไหน มีอยู่กับที่สติและปัญญานะ สติปัญญานั่นเองเป็นตัวศีล สมาธิ ปัญญา นั่น สติปัญญาที่มีอยู่ในปัจจุบันนั่นเอง เป็นตัวบุญ ที่ลืมสตินั่นเอง ที่ไม่มีสตินั่นเองเป็นตัวบาปนั่น ถ้าเราจะไปเรียนพระไตรปิฎกให้ครบหมด เทศน์ให้คนนั่นฟังอยู่นั่น คนนี้ฟังอยู่นี่ คนนี้ฟังอยู่นี่ เทศน์เพื่อให้คนไหนฟังก็ตาม ก็มีจุดประสงค์เพื่อจะให้พ้นทุกข์ในวัฏสงสาร ก็มีธรรมมีวินัยอันเดียวเท่านั้น ธรรมแต่ละบทละบาทครบ 84,000 พระธรรมขันธ์หมด ชาติปิทุกขา ชราปิทุกขา มรณัมปิทุกขัง ก็ครบ 84,000 พระธรรมขันธ์หมดแล้ว จัดเป็นศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ วิมุตติขันธ์ วิมุตติญาณทัศนขันธ์ทั้งนั้นล่ะ นั่น นะโมตัวเดียวก็ครบ 84,000 พระธรรมขันธ์แล้ว นะโมแปลว่านอบน้อม นอบน้อมศีล สมาธิ ปัญญา นอบน้อมในพระธรรมโลกุตระ นับแต่โสดาบันเป็นต้นไปจนถึงพระอรหันต์นั่น พุทธังสรณังคัจฉามิ คำเดียวก็ครบ 84,000 พระธรรมขันธ์แล้ว แปลว่าไตรสรณคมน์ คมในพระโสดาบัน คมในพระสกทาคามี คมในอนาคามี คมในพระอรหันต์นั่น สังคโหลงมาเป็นหนึ่ง สังคหะใน อนันตรปัจจัย ย่นลงมาหาเอกปัจจัย อนันตรปัจจโย นะ ปัจจเย ชาตังสัมปยุตตกานัญจะธัมมานัง อนันตรปัจจโย นะ ปัจจเย ย่นลงมาหาปัจจุบันทั้งนั้นล่ะ นี่ว่าคนอันนั้นตั้งตื้อติว ใส่ลงอยู่ลงห้องปัจจุบันสิ่งเดียว ผู้ปัจจุบันเป็นผู้ที่เห็น ผู้ที่เห็นอดีต ผู้ที่เห็นอนาคตก็ผู้ปัจจุบัน อดีตเป็นหยัง อนาคตเป็นหยัง อดีตเป็นนิทานของปัจจุบันที่ล่วงมา อนาคตนิทานของปัจจุบันที่บ่ทันไปถึง ปัจจุบันแห่งหลงเงาเจ้าของซื่อ ขึ้นไปเทิง พอเห็นแสงไฟอันเดียว ออกทางพุ้นอีก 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 ตัวจริงเพิ่นมีแสงไฟอันเดียวใส่อยู่นี่ มาเทียบใส่ โอ้ หน้ากระจก นี่ไฟอันเดียว เป็นสองดวง สามดวง สี่ดวง มีกระจกเท่าใดแฮงเป็นหลายดวง อยู่ในห้องแอร์ห้องอานี่ พิจารณามาเทียบกับวิป เฮาภาวนามันอันเดียวกัน เณรเพ็งเอาเกิบหนังไว้พอดี อยู่บ้านหนองผือนำหลวงปู่ พ่อแม่ผู้จันมัน เณรเพ็ง หาเพ็งปลัดเพ็ง ตำบักเพ็งนี่ หาฮอดป่ายาคาพุ้น หาไปหามาเห็นหมาคาบแล่นหั่นนี่ หมาคาบแล่น ได้แส้แล้ว ได้ค้อน คุมหมาอยู่ทั่ววัดแล้วบัดนี้ หลวงปู่มั่นเพิ่นว่า "ห้วย เณรเพ็ง เจ้าจะไปคุมมาให้หยังอาจารย์เจ้าตั๋ว" ว่าซั่น "มื้อแลงนี่ เจ้าหาดอกไม้ไปทำวัดมัน" ว่าซั่น "บ่ ผมสิจำสิจื่อดอกครับ" มันว่าจั่งซั่น "เป็นหยัง" ว่าซั่น "ผมสิเอาไว้สูงๆ ห้อยไว้สูงๆ หั่นนี่ ผมโง่กว่าท่านอาจารย์แล้ว" ให้ว่าจั่งซั่น ว่าซั่น ไปคุมหมาตีหมาแล้วบ่ได้ หลวงปู่มั่นฮ้ายโลด ความคิดเฮาบ่เหนือมัน อันนี้คือกันหมดนี่แหละ ยุงคือกันน่ะ ตีมันปัวๆ ตาแตก เพิ่นเฮ็ดมุ้งอยู่ โตบ่เห็นบ่ ตบมันปัวๆ อยู่ เพิ่นเอาค้อยไล่เอาดอก คือตบจั่งซั่น มันก็บ่บริสุทธิ์แล้วศีลเฮา มันก็ด่างก็พร้อยก็ขาด ก็ตบปัวๆ อยู่ ภาวนา ภาวนาอยู่ ยุงมากัดมันตบปั๊วเด้อ บ่แม่นเอาเลยจั่งซั้น เวลามีน้อยลง น้อยลง เวลาน้อยลง น้อยลง จวนแก่ อาสันนกรรม กรรมเมื่อจวนเจียน ถือว่ากรรมเมื่อจวนเจียน จวนเจียนจะตาย เขามองเห็นความตายจะมาถึง คำว่าจวนเจียนก็จวนเจียนทุกๆ ท่าน คนหนุ่มก็ตายเป็น คนเฒ่าก็ตายเป็น เนี่ยก็เรียกว่าจวนเจียนแล้วเว้ย ตายเป็นแต่ผู้เฒ่าไคแล้วบ่ มันจะจวนเจียนเลย เวลามีน้อยแล้ว ใช่ว่าเวลาบ่น้อย หันใจเข้าเบิ่งดู กั้นไปเบิ่ง กั้นใจไว้เบิ่งดู สิโดนปานใดนะ นั่นน่ะ เวลามีเท่านั้น เวลาของชีวิตมีเท่านั้น เอาเฮ็ดให้โต เฮ็ดดีก็เฮ็ดให้โต บ่ได้เสียเปรียบผู้ใด เฮ็ดชั่วก็เฮ็ดให้โต โอ้ย คันถือว่าเฮ็ดให้ผู้อื่นแล้ว มันก็เฮ็ดบ่ลงแล้ว เสียเปรียบ เพราะว่าทุกสิ่งทุกอย่างมันเฮ็ดให้โตเบิดเว้ย เฮ็ดดีก็มันเฮ็ดให้โต เฮ็ดชั่วก็มันเฮ็ดให้โตเว้ย คันถือว่าเฮ็ดให้ผู้อื่นอยู่ มันก็เฮ็ดบ่ลงอีกคือกันนั่นแหละ คนดีคนชั่วนั่นล่ะ ย้านแต่เพิ่นได้ดี ตัวเพิ่นบ่ได้ดีซ้ำ คือเขาว่า คันผู้ข้า หาเทื่อ โอ้ย หมู่เฮาบ่เฮ็ดหนทาง ไอ้ไต่ พลคนเขาเจ้า หมู่เฮาบุญหลายว่าซั่น เฮาบ่เฮ็ดก็มีผู้มาเฮ็ดให้ หมู่เฮาบุญหลายเด้ มีผู้มาเฮ็ดหนทางให้หมู่เฮาไต่ว่าซั่น หนทางซุมนี้ได้บุญย้อนเฮาเด้ว่าซั่น หมู่เฮาบ่ได้เฮ็ดก็ได้ไต่ติว่าซั่น เขาเจ้าว่า ห้วย สันว่าซั่นก็สิบ่เป็นแล้ว หมู่เฮาบ่ได้สร้างบารมีปานพระพุทธเจ้า ก็มีผู้สอนเฮา คันว่าเจ้า คันเว้าจั่งซั้นก็ พระพุทธเจ้าก็เป็นขี้ข้าเฮาคือกันนะ คันสิเว้าจั่งซั้นสิสุดเป็นบ่ แม่นบ่ซั่นน่ะ ฟังออกไหมล่ะ ฮะ พอออกเลย เขาบอกว่า เราไม่ได้ทำหนทาง ก็มีผู้มาทำให้ เรามีบุญวาสนามาก เขาพูดอย่างนั้น ถ้าอย่างนั้นมันก็สุดไม่เป็น เราไม่ได้สร้างบารมี เป็นพระสัมมาสัมพุทธเจ้าก็มีผู้มาสอนเรา พระสัมมาสัมพุทธเจ้าก็เป็นขี้ข้าเรา สร้างบารมีมาสอนเรา มันก็สุดไม่เป็นนะ ท่านพูดอย่างนั้น หลวงปู่มา ไปบิณฑบาต เพิ่นเห็นหนามจั่งซี้ เพิ่นบ่ได้กายไปคือเฮาเด้ เพิ่นเคลียร์ออกซะก่อนเด้ คันขวดแก้วจั่งซี้ เพิ่นเห็นมันเป็นตะปักตีน เพิ่นก้มจิบปั๊บโลด อยู่ในกลางบ้านก็ซ่าง คันพอหยิบได้ หยิบปั๊บโลด เพิ่นเอามาไว้ ตาเซื่อๆ บ่เห็นเพิ่นดอก เที่ยวเพิ่นเคลียร์ออกหนทาง นำวัดนำวาคือกันนั่นล่ะ หมู่เฮาไปห่วงพญาหยังดอก เพราะว่าตัวขี้คร้านมันบ่เว้า ตัวขี้คร้านมันบ่เว้า ไปห่วงพญามันหยัง เพราะว่าเป็นบ้าบ่ เขาเอาออกดอก เพราะว่าตัวขี้คร้านบ่เว้า งูกินเขียดมัน เรื่องหลวงปู่มหา เพิ่นไล่ขาไปซอยมัน ข้าวอยู่บ้านห้วยทราย แอ๊บ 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 สิไปทำไม มันอยู่ใกล้ๆ นี่ว่าซั่น ถ้ามันอยู่ไกล มันก็ไปส่วนหนึ่ง ไปซอยมันน่ะ คันซอยบ่ได้ จั่งค่อยวางเฉยว่าซั่น ถ้าพอซอยได้ก็เฮ็ดซอยว่าซั่น มันจั่งบ่มีคนหูหนวกตาบอดเลย เพราะว่าไปซอย คันบ่ซอยได้ก็เลยวางอุเบกขา อันใดก็อุเบกขาหมด มันก็ใช้บ่ได้ว่าซั่น เพิ่นว่า พอซอยได้จั่งซอย มันบ่เป็นตาซอยได้เด้ มันคาบไปเลิกแล้ว ก็จะไปซอยแล้ว วางซะ ไปซอยทันอยู่ คันเทื่อ แอ๊บ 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 คันว่าซั่นไปเที่ยวหาไล่งูออกเบิดมื้อ ไปยังสิภาวนา ปฏิบัติละ โอ้ย บ่ อันเว้า อันมันเห็นอยู่ใกล้ๆ เนาะ คันว่าซั่นก็ตื่นขึ้นมา ไปเที่ยวหาแบบป้อนปลาไล่งูแล้วบ่ คันสิเอาบุญทางนั้น ปฏิว่า บ่ของซั่น ที่มันผ่านมาสดๆ อยู่ใกล้ๆ เฮานั่นดอก บ่เหลือวิสัย ผู้ลางคนเพิ่นว่า คาบให้มัน ยันให้หลุดว่าซั่น มันจั่งบ่ลำเอียงว่าซั่น คาบให้มันหมายความบอกงูว่าซั่น ยันให้หลุดหมายความบอกกบบอกเขียดว่าซั่น มันจั่งบ่ลำเอียงว่าซั่น ผีบ้าแม่นวะ มันบ่แม่นตัวว่า คาบให้มันยันให้หลุดว่าซั่น มันจั่งบ่ลำเอียงว่าซั่น อันนั้นวิชานั้นบ่เอานำตัว เอานำหลวงปู่มหาไปตัว แล้วเอาชีวิตงูไว้ตัวหนึ่งล่ะ อยู่บ้านหนองน้ำเค็ม กวาดตาดไปกวาดตาดไปเนี่ย งูตัวท่อกัน งูตัวท่อกัน นี่ขนาดนี้ล่ะ คาบหัวปั๊บ ตัวนี้ไปหางเกี่ยวลิดโลด กลืนวึด วึด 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 ฟึบเข้าไปในท้องมันพุ้น หัว นี่คือเอาซึ่งหน้าซึ่งตาดีแท้ แต่ความกลัวตาดอยู่ก็ถิ่มคันตาดลง ใส่จั่งซี้ล่ะ ใส่กลางหลังมัน คายจากออก คายจากออก ตัวนั้นมันเข้าไปในท้องเขา มันตามันมัว มันงงเงี้ยงงเงี้ยงงเงี้ยงอยู่หั่น บ่ตาย เลยดำลงขี้ดินเนี่ย ดินขอบปะตาด มันเป็นดินหลวมๆ ขอบมันปะตาดขุด งูเหลือมอ้อ เหลื่อมพับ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  โอ้ย คันข้อยบ่มานี่ล่ะ มันสิเอาตาย ว่าซั่น ก็เลยส่งมันหนี ย้านตัวนั้นคืนมาเล่นอีก ส่งมันไปบ่อนอื่นพุ้น เคยได้เอาชีวิตมันไว้อยู่ งู มันลงเห็นจั่งซั้น แนวมันเหลือวิสัยจั่งบ่ซ่อย เว้ากับหมู่มันก็เว้าหลายแหล้ว คันภาวนาแต่โตมันได้เอาหลายเด้ คันบริกรรมบ่พอก็บ่อยู่ ภาวนาเนี่ย ต้องบริกรรมให้พอ หนีจากบริกรรมบ่ได้ รวมรวมบ่รวมก็ซ่าง พิจารณาติดต่ออยู่หั่น ย่ำอยู่ปานฟักลาบนี่ มันจั่งอยู่เด้ คันชำนาญแล้วมันอยู่อยู่ดอก มันสิรวมอิงติ่งหรือบ่อิงติ่งก็ซ่าง ขอให้มีสติกับสัมปชัญญะอยู่หั่นนี่ใช้ได้ล่ะ ปัญญามันเกิดเองดอก บ่ต้องได้แต่งมัน ถ้ามันบ่อยู่ปัญญาก็บ่เกิด เห็นโลกชั่วขณะจิตเดียวนะ ไปเที่ยวรอบโลกขณะจิตเดียวนะ บ่ได้ไปเที่ยว ไปทางปัญญา เห็นดินขณะจิตหนึ่งก็เห็นโลกรอบหนึ่ง เพราะโลกเต็มไปด้วยดิน เห็นน้ำขณะจิตหนึ่งก็เห็นโลกรอบหนึ่ง เพราะโลกเต็มไปด้วยน้ำ เห็นไฟขณะจิตหนึ่งก็เห็นโลกรอบหนึ่ง เพราะโลกเต็มไปด้วยไฟ ไฟภายนอกเนี่ย ไฟอีก กิเลสก็เป็นอีกเรื่องหนึ่ง เห็นลมขณะจิตหนึ่งก็เห็นรอบโลก โลกเต็มไปด้วยลม เห็นกระดูกขณะจิตหนึ่งก็เห็นโลกรอบหนึ่ง โลกเต็มไปด้วยห้างกระดูก มนุษย์โลก หรือสัตว์โลก ที่มีวิญญาณครองสิง เต็มไปด้วยร่างกระดูก เห็นหนังขณะจิตหนึ่งก็เห็นโลกรอบหนึ่ง โลกเต็มไปด้วยหนัง ดินน้ำไฟลม ผมขนเล็บฟันหนังเนื้อเอ็นกระดูกเยื่อในกระดูกม้ามหัวใจตับพังผืดไตปอดไตใหญ่ไตน้อย อาหารใหม่อาหารเก่า นี่เป็นโลกดินนี่ เป็นธาตุดินนี่ เห็นธาตุรอบหนึ่งคือกันน่ะ เห็นโลกรอบหนึ่งคือกัน เห็นธรรมรอบหนึ่งคือรูปธรรม คือรูปกรรมฐาน ตั้งฐานไว้ในรูป ฐานะแปลว่าที่ตั้ง ตั้งไว้บนเพ่ง ตั้งไว้ดินก็เป็นกรรมฐานดิน ตั้งไว้น้ำก็เป็นฐานน้ำ ตั้งไว้ผมขนเล็บฟันหนังเนื้อเอ็นกระดูกเป็นกรรมฐานดินทั้งนั้นล่ะ เพราะเป็นธาตุดิน ภาวนาเพื่อบ่ให้สงสัยโลก คันบ่สงสัยโลก มันก็สิบ่มาเกิดในโลกซั่นตั่ว คันมันสงสัยมันก็สิมาซั่นตั่ว กูเห็นกระดูกมันพอแฮงอะโลกว่าซั่น มีแต่แก่แต่เจ็บแต่ตายดอกว่าซั่น มันก็สิหน่ายซั่นตั่ว มันก็สิบ่มาซั่นตั่ว เห็นฮอดตับฮอดปอดคนในโลกอันนี้ว่าซั่น เต็มไปด้วยแก่เจ็บตาย เต็มไปด้วยความบ่มั่นบ่เที่ยง เต็มไปด้วยสิ่งบ่สมประสงค์จักเม็ด กูบ่อยากไปเบิ่งอีกดอก เท่านั้นตั่ว ถ้ามันเห็นคักๆ ถ้ามันเห็นบ่คักมันก็มาอยู่ส่ำเก่าหั่นล่ะ คือไฟน่ะ ถ้าฮู้จักว่ามันฮ้อนคัก ไผสิอยากไปจับ เว้นไว้แต่มันหลง แต่มันบ่เห็น ไผสิอยากไปเหยียบหนามมัน ถ้าฮู้จักมันปักคักๆ ล่ะ ไผสิไปแล่นไปเหยียบมัน อันนี้ก็คือกัน ถ้าฮู้จักคักๆ เห็นโทษมันคักๆ เห็นโทษตอนไหนคักๆ ก็เห็นคุณตอนนั้นแหละ เพราะเฮาบ่ไปใกล้ตอนนั้น ถือว่ามันเป็นโทษแล้วเฮาก็บ่ยินดีนำมัน เฮาบ่ไปใกล้ เขาเรียกว่าเห็นคุณนั่นเอง เห็นคุณอันที่บ่ไปใกล้ อย่างเห็นโทษในเลขในผาในวัดในเบิร์น เฮาบ่ไปเล่น เขาเรียกว่าเฮาเห็นคุณล่ะครับ แล้วเรามีคุณล่ะครับ เฮาไปเล่น เฮาก็ไปเห็นโทษมัน ก็มีแต่โทษนั่นแหละอยู่หั่น มันสิได้คุณมาไส มีแต่โทษ อบายมุขทุกประเภท มีแต่โทษนะ มันมีคุณมาไส พระพุทธเจ้าองค์ไหนถือว่ามันมีคุณ สร้างชิบหายวายวอดตัวหั่น มอดโคตรเหี้ยนโคตรซ่านตัว เฮาไปบัญญัติเอาตามอัตโนมัติเฮา มันจั่งว่าพากันหาบอยู่จนบาลีนั่นแหละซุมื้อนี้ ผู้ใดปิ้งเงียบปิ้งเงียบ มีเงินหลาย ค่าเล่นเลขเล่นผาหลายนัก เห็นบ่ หมู่เขาเจ้าเล่น มันมีผู้ใดได้จักคน อบายมุข มุขา มุขา แปลว่ามันชิบหายซึ่งหน้าซึ่งปาก หมู่เฮาเป็นพุทธมามกะ ธัมมมามกะ สังฆมามกะ ภิกษุสามเณร อุบาสกอุบาสิกา บ่ละเว้นซุมนี้ ภิกษุสามเณร อุบาสกอุบาสิกา ของพระสัมมาสัมพุทธเจ้า ผู้รักษาศาสนาพุทธ บ่เว้นหมู่นี้ ให้ผีตัวใดมาเว้น พอซั่น ภิกษุสามเณร อุบาสกอุบาสิกา บ่ต้องการไปสวรรค์นิพพาน แต่ผีตัวใดมาต้องการอยู่นี่ซั่นน่ะ นะ ภิกษุสามเณร อุบาสกอุบาสิกา บ่ยินดีปฏิบัติพระพุทธศาสนา ให้ผีตัวใดมาปฏิบัติซั่น นั่น ภิกษุสามเณร อุบาสกอุบาสิกา บ่ศึกษากัน บ่สามัคคีกัน รักษาพระพุทธศาสนา ให้ผีตัวใดมาสามัคคีนะ นั่น ภิกษุสามเณร อุบาสกอุบาสิกา บ่ตักเตือนกัน ให้ผีตัวใดมาตักเตือนกันซั่น นั่น เอาไปเอามาก็ไปงอมานี่ของเก่าหั่นแหล้ว ต้องแตกสามัคคีกันเบิ่งโลดนี่ อุบาสกอุบาสิกาก็แตก เบิ่งภิกษุสามเณรก็แตกสามัคคีกันเบิ่งโลดนี่ ก็บั่นไล่กันทั้งสองทางนั่นล่ะ เว้าจั่งซั่นว่า เจ้าดีปานใดก็ดีไป ข้อยบ่ไปว่ากุศลาให้ เจ้าดีปานใดก็ดีแท้แม่ ข้อยบ่ใส่บาตรให้ นั่น ส่ำเก่าหั่นแหล้ว แตกกันเบิ่งโลด มันสิเป็นไปอะ นั่น สามัคคีกันไปทางดีก็ยิ่งดี สามัคคีกันไปทางชั่วก็ยิ่งต่ำลง นะ แมงมันเขียวมันก็สามัคคีกันจิมูจิงคูน แมงภู่แมงเผิงมันก็สามัคคีกันเกสรดอกไม้ พระพุทธศาสนาสามัคคีกัน ไปมรรคผลนิพพาน ทำงานที่ชอบ สัมมากัมมันโต งานที่ชอบคือหยัง เว้นจากฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม เรียกสัมมากัมมันโต นั่น สัมมาอาชีโว เลี้ยงชีวิตในทางที่ชอบ ไม่เลี้ยงชีวิตในทางที่ผิด สัมมาวายาโม พยายามชอบ พยายามชอบ พยายามอะไร พยายามละบาปบำเพ็ญบุญ สังวรประธาน เพียรระวังไม่ให้บาปเกิดขึ้นในสันดาน ปหานประธาน เพียรละบาปที่เกิดขึ้นแล้ว ภาวนาประธาน เพียรให้กุศลเกิดขึ้นในสันดาน อนุรักษณาประธาน เพียรรักษากุศลที่เกิดขึ้นแล้วไม่ให้เสื่อม ความเพียรสี่อย่างนี้แหละเป็นความเพียรชอบ ควรประกอบให้มีในตน ความเพียรสี่อย่างนี้ย่นลงเป็นสอง เพียรละบาปบำเพ็ญบุญหนึ่ง นั่น อุบาสกอุบาสิกา ภิกษุสามเณรบ่เพียร ให้ผีตัวใดมาเพียร นั่น อุบาสกอุบาสิกา ภิกษุสามเณรบ่ระลึกถึงคุณพระพุทธพระธรรมพระสงฆ์ แต่ผีตัวใดมาระลึกถึงกัน นั่น ออกไปในพระสูตรพระวินัย ออกในพระปรมัตถ์ท่าน ใจบ่เฮ็ดดีใส่เจ้าของ แต่ผีตัวใดมาเฮ็ดให้ท่าน เนี่ย ใจบ่มักดี บ่เฮ็ดความดีใส่เจ้าของ ผีตัวใดมาเฮ็ดให้ท่าน นั่น ออกทางปรมัตถ์เนี่ย ใจบ่หวังความเจริญใส่เจ้าของ แต่ผีตัวใดมาหวังความเจริญกัน นั่น ใจบ่หวังจะถึงมรรคผลนิพพาน แต่ผีตัวใดมาหวังกัน ผีตัวใดมาเฮ็ดกัน นั่น ใจบ่อยากแก้ใจ คันใจว่าใจสลาดดีแล้ว เป็นหยังจังบ่หาย สันราคะโทสะโมหะ เป็นหยังบ่มีอยู่ซั่น ว่าโตบ่หายจากราคะโทสะโมหะ ไปบิณฑบาตให้เขาเอาค้อนดอกซิวใส่เบิ่งดู หันย้านแต่คูเขาอยู่ทั่วบ้านทั่วหมู่เฮา สิงัวแหงมันเขาใส่เบิ่งดู มึงมาจากกูหรือ อะไรอะ นั่น โยมมึงก็คือกันนั่นแหละ ตาบอดจูงกัน ล้มลุกคลุกคลานไป ธรรมชั้นสูงไม่ใช่เรา ไม่ใช่ของเรา ไม่ใช่ผู้อื่น ไม่ใช่ของผู้อื่น พร้อมกับลมหายใจเข้าออก เพื่อจะถอนอุปาทานไปในตัว พิจารณาอะไรก็พิจารณาหมดแล้ว เห็นแต่ความไม่เที่ยง เป็นทุกข์ เป็นอนัตตา ที่นี่ก็ปฏิเสธเท่านั้น ไม่ใช่เรา ไม่ใช่ของเรา ไม่ใช่ผู้อื่น ไม่ใช่ของผู้อื่น เท่ากับลมหายใจเข้าออก เป็นแต่สักว่ารู้ เป็นแต่สักว่าเห็น ไม่มีใครเป็นเจ้าของรู้ ไม่มีใครเป็นเจ้าของผู้เห็น เห็นแล้วก็หายไป รู้แล้วก็หายไป ผู้รู้เกิดดับเป็นไหน มันก็เกิดดับเป็นเหมือนกัน ยิ่งดับเร็ว ยิ่งเกิดเร็วดับเร็ว เป็นรอบๆ ถี่ยิบ เป็นแต่สักว่ารู้ เป็นแต่สักว่าเห็น เป็นแต่สักว่านึก เป็นแต่สักว่าคิด เป็นแต่สักว่ายืนเดินนั่งนอนหลับตื่น ไม่ใช่สัตว์ ไม่ใช่บุคคล เป็นแต่สักว่าสังขารในกองทุกข์ พร้อมกับลมหายใจเข้าออก เราก็จะไม่ยินดีในโลกทั้งปวง เราก็จะไม่ยินดีในความยึดถือ เราก็จะไม่ยินดีในความหลงของตน เพราะรู้เท่าทันความหลงแล้ว ความหลงก็หายไปโดยเร็วพลัน ข้าพเจ้าเป็นผู้ฉลาดมาแล้ว ข้าพเจ้าเป็นผู้หลง ข้าพเจ้าจะลาท่านผู้ฉลาดไปละ ความหลงก็ไม่ได้บอก ไม่ได้ลาเหมือนกัน คล้ายๆ กับพระอาทิตย์ส่องมา พระอาทิตย์ส่องมาแล้ว ข้าพเจ้าเป็นผู้มืด ข้าพเจ้าจะลาท่านไปละ มืดก็ไม่ได้ลาพระอาทิตย์เหมือนกัน เร็วพลัน ชั่วลักเงื้อมมือเดียวนะ จะตัดมรรคตัดผลขั้นใดๆ ก็ตาม ก็ชั่วลักเงื้อมมือเดียว ขั้นโสดาบันก็ตาม ขั้นสกทาคามีก็ตาม ขั้นอนาคามีก็ตาม ขั้นพระอรหันต์ก็ตาม ก็ชั่วลักเงื้อมมือเดียวเหมือนกัน สิ่งที่เรายึดถือมันไม่จีรังยั่งยืน ที่นี่เราก็ขี้เกียจจะยึดถือมันเหมือนกัน นั่น เราหวังพึ่งมัน มันก็เกิดขึ้นแต่แล้วดับไปใช่แล้ว จะไปพึ่งอะไรมันอีกทีนี้ หวังพึ่งสังขาร สังขารก็เกิดขึ้นแล้ว แล้วดับไปเท่านั้น นั่น ถ้าจิตของเราไม่เหนือสังขารแล้ว นั่นไม่เหนือความหลงของเราแล้ว เราจะเอาสุขมาจากประตูไหนทีนี้ นั่น ยังเป็นข้าเป็นทาสความหลงของตนอยู่ ความสุขจะมามีมาจากประตูไหน จะจีรังยั่งยืนด้วยวิธีใด นั่น ข้ามขอนไม้มันข้ามง่าย ข้ามความหลงของตนเองข้ามยากนัก ข้ามความหลงของตนด้วยวิธีไม่หลง ข้ามความโง่ด้วยวิธีไม่โง่ มีความหมายอันเดียวกัน ข้ามความขี้เกียจด้วยความหมั่น มีความหมายอันเดียวกัน ข้ามความมุทะลุด้วยความไม่มุทะลุ มีความหมายอันเดียวกัน ข้ามความเกิดแก่เจ็บตายด้วยความไม่ยินดีในเกิดแก่เจ็บตาย มีความหมายอันเดียวกัน ข้ามโลกด้วยความไม่ยินดีในโลก มีความหมายอันเดียวกัน ที่อุปสมะสงบใจจากสิ่งที่เป็นข้าศึกแก่ความสงบ อิทธิบาทสี่ ฉันทะรักใคร่ในสิ่งนั้น วิริยะเพียรหมั่นประกอบในสิ่งนั้น จิตตะเอาใจฝักใฝ่ในสิ่งนั้น วิมังสาหมั่นไตร่ตรองพิจารณาเหตุผลในสิ่งนั้น ฉันทะพอใจในกรรมฐานที่ตั้งไว้ วิริยะเพียรหมั่นประกอบในกรรมฐานที่ตั้งไว้ จิตตะเอาใจฝักใฝ่ในกรรมฐานที่ตั้งไว้ วิมังสาหมั่นไตร่ตรองพิจารณาเหตุผลในกรรมฐานที่ตั้งไว้ คุณสี่อย่างนี้มีบริบูรณ์แล้ว อาจจักนำบุคคลให้ถึงสิ่งที่ต้องประสงค์ซึ่งเหนือวิสัย นั่น อันเก่านั่นน่ะ ไม่ใช่อันใหม่ เงินคืนของผู้มีสติดีนัก วันคืนของผู้ไม่นอนใจดีนัก วันคืนของผู้ตื่นอยู่ด้วยสติ เป็นวันคืนที่มีค่า เป็นเวลาที่มีผล ฉะนั้นเราจะได้กินมาก ฉะนั้นเราจะได้นอนมาก ไม่พบธรรมะละ อย่างนั้น ฉะนั้นเราจะได้หลับตื่นใหญ่ๆ จนให้ข่มเหงมัน มันหลับ พอดีมัน ข่มเหงให้มันหลับ มันก็ไม่หลับ พอดีมัน พระอนุรุทธะ 25 พรรษาไม่หลับ เพราะท่านเพ่งอาโลกกสิณ เพ่งแสงสว่างเป็นอารมณ์ จำสัญญากลางวันไว้ ทำจิตให้สว่างเหมือนกลางวัน ทำสัญญาความจำเหมือนกลางวัน ท่านก็เลยไม่ง่วงนอน 24 พรรษา พระอนุรุทธะ เหตุฉะนั้นจึงเข้าฌานได้โดยรวดเร็ว เพราะถีนมิทธะ มันง่วงเหงาหานอนไม่มารบกวน ไม่ซึม ไม่ง่วง มักจะเพ่งแสงสว่างเป็นอารมณ์ ทำสัญญา ทำสติเหมือนกลางวัน จำรสชาติของกลางวันได้ พระอนุรุทธะ เหตุฉะนั้นจึงไม่ง่วง นอนมามาก กินมามาก นั่งมามาก พูดมามาก นึกมามาก คิดมามาก มีแต่ในสิ่งที่มาก แก่มาแล้วนึกก็ไม่อร่อย ฉันก็ไม่อร่อย นอนก็ไม่อร่อย ตื่นก็ไม่อร่อย เดินก็ไม่อร่อย นั่งก็ไม่อร่อย นอนก็ไม่อร่อย จืดหมดแล้ว กินก็ไม่อร่อย ถ่ายก็ไม่อร่อย ฝืด ถ่ายอุจจาระก็ฝืด ปัสสาวะก็ฝืด นอนก็ฝืด ปวดสะโพก นั่งก็ฝืด พูดก็ฝืด ทุกข์ทั้งหลายเป็นยาวิเศษ มันเป็นเหตุให้เข็ดหลาบในวัฏสงสาร สุขเล็กๆน้อยๆ สุขด้วยกินด้วยถ่าย มันหลอกให้หลง เดี๋ยวทุกข์มาอีก ทวีคูณ ทุกข์อิงอามิส สุขอิงอามิส ไม่ใช่อิงมรรคผลนิพพาน สุขในพระพุทธศาสนา สุขในโสดาบัน สกทาคามี อนาคามี อรหันต์ ทุกข์ในพระศาสนาก็ทุกข์เพราะต้องการพระโสดาบัน สกทาคามี อนาคามี พระอรหันต์ มีเท่านั้น ทุกข์ในพระโสดาบัน ทุกข์ในโลก ในพระพุทธศาสนา ทุกข์เพราะต้องการพระโสดาบัน สกทาคามี อนาคามี พระอรหันต์ สุขเพราะถึงพระโสดาบัน สกทาคามี อนาคามี อรหันต์ นั่น ทุกข์ต่ำกว่านั้นลงมา ทุกข์ต่ำกว่านั้นลงมา พระพุทธศาสนามายืนยัน แล้วไม่นับเข้ามาในบัญชีด้วย นั่น เถ้าแก่เข้าโก๋น พ่นโล้นหัวออก กำปั้นกูตอก มันลุบเข้าโก๋น ลำหมดคืนก็บ่มีก่อนเก่าเนาะ แม่เฒ่าเอ้ย นั่นเขาว่า มันก็อันเดียวกันหั่นล่ะ ความเก่าหั่นล่ะ บ่ได้แม่นความใหม่ เว้าอยู่หม่องนี้ มีแต่ความเก่าหมดน่ะ ความที่มันเกิดมันดับน่ะ เอามาเว้า เกิดขึ้นแล้วแปรปรวนแล้วดับไปเป็นคำๆ มันเอง นั่น พิจารณาให้มันมาก พิจารณาให้ยิ่ง เธอทั้งหลายจงพิจารณาให้ยิ่งเน้อ ภาวิตา บาหุลีกตา ทำให้มาก สังวัตตันติ อภิญญายะ นิพพานายะจะ โพธิยา ท่านทั้งหลายจะถึงพระนิพพาน จงทำให้ยิ่งเน้อ พระบรมศาสดา เราทำให้ยิ่งแล้ว ท่านทั้งหลายยังไม่ทำให้ยิ่ง จงพิจารณาให้ยิ่งๆ เถิด ความเบื่อหน่ายคลายเมาในวัฏสงสาร หากจะมีมาแก่พวกท่านทั้งหลายเลย นะ จงลงทุนลงแรงพิจารณาให้มันมากเน้อ นะ ที่เราบอกเราสั่งเราสอนไว้นี่ นั่น พุทโธ พุทโธ สองสามความแล้วก็นอนตึงเลย หลับเลย ยืมเจ้าพามาภาวนาแน่ ว่าซั่นก็บ่ได้ว่า ของไผของมันมีครบแล้ว ครบ 84,000 ธรรมขันธ์หมดซุคน บ่ได้ยืมผู้ใดเลย กรรมฐานน่ะมีครบหมดละ สิเอากรรมฐานใดมาพิจารณา เอามาทำไม เอาผมก็บ่ได้ยืมผมผู้ใด เอาขนก็บ่ได้ยืมขนผู้ใด เอาเล็บก็บ่ได้ยืมเล็บไผ เอาพุทโธก็บ่ได้ยืมพุทโธไผ เอาความตายก็บ่ได้ยืมความตายไผ นั่น ของไผของมัน มีอยู่ทุกยาม เอาโลด เอายามใดได้ยามนั้น โอ้ย เสียไปแล้ว พุทโธแล้วบ่เห็น ของแม่น เสียไปแล้ว หากระดูกก็บ่มี ก็บ่แม่น ความเกิดความดับก็บ่เห็นจักเทื่อ บ่มีนะ ว่าซั่น ก็เพิ่นบ่แม่น มันมีอยู่ อนิจจังทุกขังอนัตตา ก็จักอยู่ทีปใด ว่าซั่น ของแม่นน่ะ จะอยู่กับกายกับใจนั่น นั่น ว่าเปื่อยเน่าก็อยู่กับกายหั่น ว่าธาตุดินน้ำไฟลมก็อยู่กับกาย ความแก่เจ็บตายก็อยู่กับกายหั่น นั่น พิจารณากันอยู่หั่น บ่ได้ยืมผู้ใด บ่ได้เช่าผู้ใด สินอนพิจารณาก็ได้ สินั่งก็ได้ นอนหมายความว่านอนบ่หลับเด้ นี่นอนบ่ทันพอ 2-3 นาทีแล้ว เอิ้นหาพ่อล่ะ พ่อ พ่อ เอิ้นหาพ่อหาแม่ โอ้โห เวลาคือว่ามันยำปากจั่วจั่วผู้ละคน ตำเช้ามันมีเวลา เวลาไม่แก่งอนแง่นคลอนแคลน พระพุทธเจ้า ถ้าแก่งอนแง่นคลอนแคลนมามาก ก็ภาวนายาก ถ้าเจ็บป่วยมามาก ก็ภาวนายาก ถ้าโตขึ้นได้กำลังนำเจ็บป่วยปีหนึ่ง เจ็บป่วยมาติ่งก็บ่ได้ เป็นบักไม้ผีบ้ายังติ่งบ่ได้ปีนะ อยู่กุฏิหลังนั้น ติ่งก็บ่ได้ อยากติ่งก็ติ่งบ่ได้ พลิกก็บ่ได้ บักไม้อิหยัง ไข้หยังบ่แนวน่ะ หนาวก็บ่หนาว พิจารณาทุกข์แล้วบาดนี้ บริกรรมทุกข์ ทุกข์ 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 อยู่หั่นบ่ ลิ้นจะลิ้นบ่กระดกพุ้น เฮาบ่เป็นทุกข์ก็ซ่าง สังขารมันเป็นทุกข์ว่าซั่น ก็พิจารณาสังขารติว่าซั่น สิเอาทุกข์ไปพระนิพพานบ่ว่าซั่น บ่เอาแล้วว่าซั่น ถือว่าโตเป็นทุกข์ซั่นเนาะว่าซั่น คันบ่ถือว่าโตเป็นทุกข์ ก็ถือว่าสังขารเป็นทุกข์ มันสิไปหยังล่ะ ก็พิจารณาติว่าซั่น เถียงเจ้าของ ก็ทุกข์ ทุกข์ ทุกข์อยู่นี่ เห็นผู้บริกรรมทุกข์ ทุกข์ มันเกิดมันดับเป็นบทๆ อยู่คือปลาซิวสิตายแดด งับ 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 งับจั่งซี้ล่ะ จิตรวมไปติบาดนี้ เม็ดอ่อนซ้อนหั่น จักว่าโดนปานใดบ่หั่น เม็ดอ่อนซ้อน บ่ปรากฏอิหยังบาดนี้ มันสมาธิหัวต่อบ่จัก มีแต่ผู้รู้ บ่เห็นฮอดกาย บาดนี้ เก็บอยู่กุฏิหลังนั้น บ่ทันได้หามไปพุ้น กุฏิหลังนั้น บ่ทันได้หามไปพุ้น บ่ย้ายพุ้น เดี๋ยวนี้มันย้ายไปพุ้นแล้ว กุฏิหลังนั้น จักว่าโดนปานใด บ่ได้ถอนออกมา มันเจ็บมันปวดว่าซั่น ส่ำเก่าหั่นล่ะ ถอนออกมาก็ได้ น่ะ มันก็ได้ส่ำนั่นล่ะ ของไปรีด ผมบ่ต่อสู้ ข้าศึกมาแล้วหลบซะ บ่ต่อสู้ ได้ส่ำนั่นล่ะ สมาธิอันนั้นก็ได้ เพราะมันได้อุบายจั่งซั้นแหละ มันได้อุบายกำลังใจจั่งซั้น เทิงกำลังกายมันก็บ่ได้ มันนำมือเฒ่าเด้ กำลังใจมันส่วนใหญ่ มันได้วิธีสอนเจ้าของเลย มันได้ผ่านสู่อันสู่แนวแล้ว มันก็ได้เป็นเรื่องสอนเจ้าของ ผ่านทั้งสมาธิแบบนั้นเป็นจั่งซั้น สมาธิแบบนี้เป็นจั่งซี้ มันได้ผ่านไป สมาธิแบบเห็นนิมิต เหาะเหินเดินอากาศ มันร่างมันก็เศร้าอันนั้น มันก็เป็นมาแล้ว ตีลังกาก็ปานนั้น เดินจงกรมในอากาศก็ปานนั้น ก็ได้ส่ำนั่นล่ะ มันกำลังก็ถอนออกมาคือเก่าหั่นล่ะ ก็มาพิจารณาอนิจจังของเก่าหั่นล่ะ โอ้ สมาธิส่ำนี่ยังอยู่ในอำนาจอนิจจังอยู่ ยังถอนออกอยู่ อยู่อำนาจอนิจจัง อยู่อำนาจทุกขังอย่างละเอียด ก็อยู่อำนาจอนัตตาอย่างละเอียดคือกัน เหตุจั่งซั้น มันก็จะเป็นเหตุที่บ่ให้ตื่นจั่งซั้นนี่ บ่ให้ตื่น ของทั้งหลาย นิมิตนิหมาย นิมิตแปลว่าเครื่องหมายเด้ หมายบ่อนใดมันก็เป็นนิมิตเบิดเด้ หมายไว้เทวโลก เป็นนิมิตเทวโลก หมายไว้บ่อนใดก็เป็นนิมิตบ่อนหั้นเด้ พระนิพพานบ่แม่นหมายเด้ บ่แม่นแนวหมายเด้ พระนิพพาน หมายไว้ไสก็บ่ถืกพระนิพพาน คือสิเข้าเมา คือสิมีเข้าเมา สิมีอยู่จั่งซั้น คือสิเรียบบ่ภาพไปปีดจั่งซี้ก็บ่แม่นแนว โอ้ โดนเติบอยู่เด้ล่ะ 7-8 มื้อพุ้นคราวนั้น จากหั้นไปแล้วค่อยเบาลง 7-8 มื้อ แต่มันป่วยมาโดนแล้วหั่น ป่วยมาจัก 10 มื้อแล้วหั่น เป็นดอกไม้ ดอกไม้ผีบ้าอิหยังบ่ออกว่าซั่น นำขี้แร้หมู่นี่ นำมันอ่อนๆ ออกเบิด ออกมาแล้วยุบมาอีก ออกอีก ยุบมาอีก ออกอีก ติงบ่ได้ ดอกไม้เนี่ย เป็นรอยเบิด เป็นหลายแนวแท้เด้ แนวหนึ่งเป็นยุมตีนหมา มันเดี๋ยวผ่านมาพอแฮงแล้วอยู่นี่ แต่กี้นั่น เพราะว่าบ่ได้ต้มน้ำ ซุมื้อนี่ ฉันน้ำสุก ซุมื้อนี่ ไข้อยากห่างแน่ ต้องเป็นโรคแนวอื่น ฉันน้ำสุก ขอให้น้ำมันสุก เย็นก็อย่าหัวมัน ความไข้ก็เลยสิห่างเจ้าของเลย แต่กี้ โอ้ย ปีละเทื่อสองเทื่อบ่ขาดแล้ว ถึงว่าเป็นโรคแนวอื่นหั่น เป็นโรคหัวใจ เป็นโรคไตเลือด ร่างกายนี่มันมีทุกข์มาก มีโทษมาก เซาโรคอันหนึ่งมันเพิ่นเอาอันหนึ่งมา จักสิว่าจั่งใด บ่มีผู้หายดอก หายจากโรคอะ หายแต่พระอรหันต์ผู้เดียวนั่นล่ะ บ่ได้มาเกิดแก่เจ็บตายอีก พวกหมู่นั้นมีแต่บรรเทาไป ผู้นั้นเข้าโรงพยาบาลคักแม่นั่น พระอรหันต์นั่น รักษาโรคหายคักแล้วเพิ่น พยาบาลใจน่ะ พยาบาลกิเลสน่ะนะ เข้าโรงพยาบาลแล้ว แล้วเสร็จแล้วออกแล้ว ออกพรรษาแล้ว ออกพรรษาจากกิเลส แต่หากไปเข้าพรรษาพระนิพพาน บ่ออกจักเทื่อหั่นน่ะ นี่สิว่าออกพรรษาจากกิเลสก็แม่น แต่หากไปเข้าพรรษาพระนิพพาน พระอริยเจ้า ทั้งเพศหญิงเพศชายเนี่ย เพศหญิงจั่งหมู่โตมันนับตั้งล้านนี่ โกรธตื้อติ้วสะเลียวติ้วเพิ่นเพียง หมู่โตสิประมาทเจ้าของ ผู้หญิงก็ไปพระนิพพานได้คือกัน นางประชาบดีโคตมีมันนี่ มีแต่ย่าแม่ตั๊ว ไปพระนิพพาน นางปตาจารามันก็ย่าแม่ทั้งนั้นน่ะ พระพุทธเจ้าก็ย่าพ่อน่ะ พระมหากัสสปะก็ย่าพ่อคือกัน พยศมันก็ย่าพ่อคือกัน พวกมันย่าลูกก็มี ย่าบ่าวก็มี ย่าหนุ่มก็มี มีหมดทุกชั้นทุกวัยไปสู่พระนิพพาน คนทุกข์คนจน คนชาวไร่ชาวนา คนเศรษฐีกระฎุมพี คนพ่อค้า พวกเจ้าพวกนาย มีคนทุกชั้นทุกวรรณะเลย บ่ได้เลือกชั้นวรรณะ เข้าสู่พระนิพพานไปแล้ว มากกว่าแม่นหินแม่นทรายในท้องมหาสมุทร สี่มหาสมุทรพุ้น 100 โกฏิมหาสมุทรพุ้นไปหยัง นับตั้งแต่สร้างแผ่นดินมานี่ มหาสมุทรหนึ่ง เม็ดหินเม็ดทรายกำหนึ่ง เฮาเอามานับจักมื้อมันยังสิหมดเป็น ส่วนสี่มหาสมุทร 100 โกฏิมหาสมุทรสิหลายปานใด ซุมเข้าสู่พระนิพพาน ซุมยังอยู่นี่ก็ยังหลายกว่านั้นฮะนี่ พี่รอตำแหน่งฮ้องแก๊กแก๊กอยู่มื้อนี้ รอตำแหน่งเท่านั้นล่ะ กรรมของสัตว์นี่ มันสิมาเป็นคนหมดล่ะพวกหมู่นี้ ห้อยปีนห้อยไปแล้วมันเนาะ อันหมู่เฮานี่ก็ห้อยปีนห้อยไปคือกันนั่นล่ะ เคยได้เป็นพ่อหมาแม่หมาก็มี เคยได้ผัวหมาเมียหมาก็มี เห็นว่าของท่านว่า เคยได้เป็นป้าเป็นลุง เคยได้เป็นอิหยังสารพัด งัวควายควายเขา สัตว์ขี้เศร้าสองเท้า สัตว์เสือกสัตว์คลาน สัตว์ว่ายในน้ำ ดำในดิน บินในอากาศ หมู่เฮาได้เป็นมาหมดแล้วเนี่ย ตลอดถึงไปเทวโลก พรหมโลก หมู่เฮาก็เคยได้ไปแล้ว ตลอดถึงมรก มหาอเวจี หมู่เฮามาพอแฮงแล้วเนี่ย จนนับบ่ไหว อเนกชาติสังสาราวันเนาะ ถ้ามันไปหมดคู่บ่อนละเฮา แต่ว่ามันบ่ทันมีบ่อนไปหั่นนี่ สิตั้งใจไปพระนิพพานหั่นนี่ มันไปเบิดแล้ว ซุมื้อนั้น ว่าซั่น นิติวุตตกะ พระพุทธเจ้าเทศน์ไว้แล้ว โป่ง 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 โป่งไว้แล้ว แล้วไปหมดคู่บ่อนละหมู่เฮา อย่าสิว่าบ่ทันไป มันสิแม่นของเก่าบ่ มันสิแม่นของใหม่เฮาบ่ ของเก่าทั้งนั้นเป็นของใหม่ เกิดแก่เจ็บตายเป็นของใหม่บ่ ของเก่าหมู่เฮาเคยเกิดแก่เจ็บตายมาแล้ว เป็นหยังก็บ่พ้นแก่พ้นเจ็บพ้นตายว่าซั่นนะ เป็นอินทร์เป็นพรหมเป็นพยมพระกาฬ เป็นโลกบาลทั้งสี่ก็บ่พ้นแก่เจ็บตายว่าซั่น บ่พ้นอวิโยคพลัดพรากจากของที่รักที่ชอบใจทั้งนั้นน่ะ เทวดาสิพลัดพรากเมืองสวรรค์มา กาโยทุวัณโณ มีกายอันเศร้าหมอง เหงื่อและไคลก็ไหลออกจากตน ไหลออกจากรักแร้ เทวบุตรเทวดา ดอกไม้ที่ตนเคยทัดเคยโทง ก็เหี่ยวแห้งเศร้าหมองเสีย ว่าซั่น เหงื่อและไคลก็ไหลออกจากตนจากโต ผิวพรรณวรรณะก็เศร้าหมอง เสื้อสาดอาสนะก็คาย ฮ้อนเฮงว่าซั่น สิเป็นของสิทธิ์ เทวบุตรเทวดาองค์ไหนเป็นจั่งซั้น จักได้ลงมาเกิดในเมืองคน บ่อยากได้เป็นฮู้เป็นแฮ้น เป็นเต่าเป็นหมูเป็นหมา เป็นเป็ดเป็นไก่ เป็นคนหูหนวกตาบอด แนวละ 500 ชาติ ก็มี สารพัดจะเป็นไป เพราะยังเป็นโลกีอยู่ นั่น ธรรมอันใด ธรรมดวงใดน้อ สิมาบ่ให้หนีจากเทวบุตรเทวดาลงไปนี่นะ สุปฏิฏฐิตา สุปฏิฏฐิตาเทวบุตรนี่จักตายในวันถ้วนเจ็ดนี่ ตวังอันว่าเจ้าก็จักตายในวันถ้วนเจ็ดนั่นแหละ ว่าซั่น คันเจ้าตายแล้วก็จักได้เป็นฮูเป็นแฮ้ง เป็นเต่า เป็นหมู เป็นหมา เป็นคนหูหนวกตาบอด ประมาณว่าได้ 500 ชาติแท้ดีหลีแลนา ว่าซั่น หนังสือภาคอีสานนี่ ได้เคยไปเทศน์อยู่นิดหน่อย แต่กี้ ตวังอันว่าท่านนั่น จงไปหาพระพุทธเจ้านั่นเถิด ว่าซั่น แต่ว่าพระพุทธเจ้ากำลังเทศน์เอามาแม่มารดาอยู่ ชั้นดาวดึงส์ เทวบุตรตนนั้นก็ไปหาพระพุทธเจ้า พระพุทธเจ้าก็ได้บอกว่า โตจงพิจารณาภาวนาเขาเร่งๆ เขาเนาะ เอาพิจารณาสักกัตตัวพุทธรัตนัง โอทธังวัตถุวรัง พิจารณาโดยใจคล่อง พิจารณาพุทโธหั้นเอง พิจารณาธัมโมสังโฆเร่งๆ เขา พิจารณาพุทโธเร่งๆ เขาเนาะ ว่าซั่น เทวบุตรตัวนั้นก็เลยภาวนาเร่งๆ เขา ก็เลยบ่ได้ลงมาเท่าเดี๋ยวนี้ล่ะ สิได้มาพร้อมพระศรีอริยเมตไตรพุ้น สิได้มาเป็นสาวกพระศรีอริยเมตไตรองค์หนึ่งนั่น เทวบุตรองค์นั้นลงมา ลงมานี่ สิได้เป็นฮูเป็นแฮ้ง เป็นเต่า เป็นหมู เป็นหมา เป็นคนหูหนวกตาบอด แนวละ 500 ชาติ 100 ชาติ ด้วยกรรมอย่างใดเนาะ ว่าซั่น จั่งสิได้มาเป็นจั่งซั่น ว่าซั่น แต่ก่อนวันเคยไปเอาไข่นกและลูกนกให้พลัดพรากจากแม่แห่งเขา ตัสมาเหตุดังนั้น จึงจะมาเป็นหมูเป็นหมาเป็นเป็ดเป็นไก่ เป็นแนวละ 500 500 ชาติ ว่าซั่น สิเป็นคนหูหนวกตาบอดน่ะ เพราะแต่ก่อนวันนั้น แต่ชาติก่อนพุ้น เทวบุตรองค์ตรงนี้ องค์นี้ โตตนเนี่ย เห็นพระเจ้าพระสงฆ์ไปบิณฑบาตเลย ทำบ่ฮู้บ่เห็น ว่าซั่น แล้วก็จั่งมาเป็นตาบอด 500 ชาติ ว่าซั่น จนสิเป็นเทวบุตรแล้วก็ยังสิได้มาเป็นคนตาบอดอีกอยู่ล่ะ เพราะกรรมบ่ทันหมด เหตุใดจึงได้ไปเป็นเทวบุตร เวลาจักตายนึกถึงกุศลศีลทานของโตแล้วก็เลยได้ไปทางนั้น แล้วหั้นนี่หมดอันนั้นแล้ว มันสิได้มาลงใส่มากรรมเก่าอันนี้ อันนี้ ว่าซั่นนะ เทวบุตรตนนั้นเป็นคนหูหนวก 500 ชาติติดๆ กัน เพราะกรรมเรื่องใด ว่าซั่น เพราะกรรมอันใด กรรมที่เข้าไปในวัดในวาแล้ว มันว่าสิไปฟังเทศน์ มันเลยบ่ฟัง ว่าซั่น เวลาเพิ่นเทศน์ขึ้น มันก็เว้าอันอื่นพุ่มๆ พิมพ์ๆ ว่าซั่น มาให้มันกลบเสียงเพิ่น ว่าซั่น เหตุจั่งซั่น มันจั่งค่อยสิเป็นคนหูหนวก 500 ชาติติดๆ กัน ว่าซั่น โอ้ย ธรรมอันใดดวงใดสิมาบ่ให้เป็นเปรตเป็นผีลงไปมนุษย์โลกนี่เนาะ ว่าซั่น ก็มีแต่ดวงภาวนาพุทโธเอง ว่าซั่น ภาวนาพุทโธเร่งๆ เขาเด้อโต ว่าซั่น เทวบุตรองค์นั้นก็เลยภาวนาพุทโธเร่งๆ เขา ก็ยังบ่ทันได้ลงมาเท่าปานนี้ นั่น เทวบุตรเทวดาอยู่เทิงพุ้นทำบุญต่อ เพื่อที่บ่อยากลงมาเกิดในมนุษย์โลกง่าย เพิ่นว่าจั่งซี้ นั่น มันเป็นของเล่นเด้หมู่โต เห็นเพิ่นไปบิณฑบาตนะ จะขันก้นใส่แล้วบ่ได้ เอาไปใส่สันบ่มี ใส่ท่อหน่วยละคันนี่บ่ได้บ่ มันเป็นบาปตาบอดนะ เรื่องเพศพระเจ้าพิสาร พิมพิสารก็ยังมีอีก อโข สามารถอยากเว้า มันสิตกใจ เว้าพื้นเพศ มันก็เป็นเพศตกใจอันตัว บ่อยากเป็นเพศก็ภาวนาเขาดูๆ หมู่เฮา วิชาแก้เพศแหละภาวนา จะเป็นพระอรหันต์เพิ่น สิไปหาพระอรหันต์เพิ่น มันสิว่าจะไปหาเปรตหาผีหมู่เฮา นะ ขี่เฮือมันก็ขัดหัวเฮือให้ถืกฝั่งเอาไว้ ขี่รถก็คือกัน ขี่เกวียนก็คือกัน ขี่ตามกระเยียว ขี่บักกล้วย มันก็บ่ไปเอาแล้ว เพราะมันเป็นน้ำไหล ไหลพัด ไม้พัดไหลไปตามกระเยียว บ่มีผู้ขัดท้าย วาดหัว บ่มีผู้พาย ตามกระเยียว ขี่บักกล้วย บ่เอา เวลามีน้อย ดัดแปลงมัน ถ้ามันลงไปมรหก มันสิโดนเติบอยู่นี่ กว่าสิได้โผล่ขึ้นมา ฮ้องจ่อยๆ บ่กูหน้า ลาวเหล็กแทง แทงตาได้เสียบใส่ ฮ้องใจๆ บ่กูหน้า ว่าซั่น สงสารเลย อย่าพากันประมาทเลย เห็นเก่าแล้ว อย่าสมใหม่เริงๆ เด้อ ว่าซั่น หมายความว่าเล่นชู้กับผัวกับเมียนี่ ออกไปในกลางแจ้ง ว่าสิได้อยู่บ่อนดี เป็นฝนหอกดาบตกลงมาใส่ สารพัด ทุกข์ในมนุษย์ก็ส่ำนี่แหละ ทุกข์ในเมืองผี ทุกข์ในเมืองมรหก มันแฮงๆ ไปกว่านี้ ทุกข์ในสัตว์เดรัจฉานก็ไปกว่านี้ ทุกข์ในสัตว์เดรัจฉาน คือจั่งเขาเอาแทงคอหมูเนี่ยนะ ว่ามันทุกข์ปานใดอะนี่ ฮ้องอีดๆ อยู่ก็แทงอยู่ซุมื้ออยู่นั่น มื้อหนึ่ง มื้อหนึ่งตายจักโตว่าซั่น ในประเทศไทยเฮานี่ มันตั้งล้านโตพุ้นบ่ เอาคน 60 ล้าน เอ้า 60 คนนี่กินหมูหมดโตหนึ่งละ เอ้า มันสิบ่หมดมื้อละล้านโตพุ้นบ่ นับ แต่อันอื่นบ่นับล่ะนี่ว่า นับแต่หมูละ เอ้า งัวควายยังบ่นับ ปูปลาก็ยังบ่นับนี่ว่า สิว่ามื้อละล้านโตพุ้นบ่ จักจังหวัดแต่ว่าซั่น จักอำเภอหั่นนี่ ซุมเขาฆ่าอนุญาตก็ปานนั้น ซุมบ่ฆ่าอนุญาตก็ปานนั้น ถ้าเฮาตายไปเป็นหมูเนี่ย สิเฮ็ดจั่งใดซั่น นั่น เฮาจะตายเป็นปูเป็นปลาหมู่นั่น เฮาตายไปตกมรกหมู่นั่น วิดมรกแล้วมาเป็นอันหมู่นั่นอีกหมู่นั่น นั่น ผลของกรรมมีหลาย เอาโขขัง เป็นเปรตหมู่นั่น คันตายไปแล้วเกิดเป็นคนอีก ตายไปแล้วเกิดเป็นคนอีก มันยังไคอยู่ล่ะบ่ จักมันสิไปเป็นหยังหมู่เจ้าอีทานน่ะ นั่น เพิ่นจะตกไปไหลลงโฮม คำพ่อแม่นเพิ่นว่า ขอให้ผู้อยู่ทางหลังทำบุญให้ พอแสนไกลล้านโยชน์ ตามกระเยิมขี่ม้าก้านกล้วย บุญถ้วยบ่ฮอนถึง คันหากว่าตายไปใหม่ในอเวจีจมอยู่ดังลือ กุศลจะไปฮอดได้ ฮอดหั้น ฮอดได้ในหั้น อีกขวงไถนา เพิ่นว่า หวังเพิ่งตัวอยู่ซุมื้อ ธรรมพระเจ้าสั่งสอน เป็นคนให้อย่าเสียใจไว้นำเพิ่น หวังเพิ่งตัวอยู่ซุมื้อ ธรรมพระเจ้าสั่งสอน คนเฮาจะมีชีวิตอยู่ใส่ไปไฮ่มันก็ยังแล่นไปนา ส่วนตายแล้วสิหวังให้ผู้อยู่ทางหลัง ทำบุญให้ก็แสนไกลล้านโยชน์ ตามกระเยิมขี่ม้าก้านกล้วย บุญถ้วยบ่ฮอนถึง ตายไปใหม่ในอเวจีจมอยู่ ดังลือกุศลจะไปฮอดได้ ในหั้นสุดขวงไถนา สมควรแล้วนิทธิตาจดจอด มาฮอดนี่ เท่าไหร่ที่ควรคนถอน เจ้าเอ๋ย อรหัง เอวัง โธ่ ธัมโม สังโฆ ขอให้เป็นสุข เป็นสุขทุกคนเด้อเนี่ย ให้พ้นทุกข์ในวัฏสงสารหมู่เฮา มาท่องเที่ยวอีก คุณชลินฟังออกไหม ออกบ้างไม่ออกบ้าง ออกบ้างไม่ออกบ้าง